안녕하세요. 김포에 살고 있는 백마장군 주현신당 주현입니다. 오랜만에 찾아봤어요. 네, 오랜만에 생각 정리 좀. 나 그냥 뭐 기도도 하고 산에도 갔다 오고. 산에도 갔다 오고. 너무 쉼없이 달려왔잖아요. 램보 한지 되게 오래되신 것 같은데. 그치, 내가 한 1년 반 만에 처음 쉰 거 아니에요? 그러니까. 그쵸? 좀 정리 좀 하셨어요. 그냥 심란했어. 좀 심란하고 인터넷 유튜브 하는 것도 욕심이랑 맞물리니까 이게 또 일하고는 또 상관이 없는 건데 좀 생각이 복잡했던 것 같아. 잘 정리는 하셨네요. 그냥 뭐 쉰 거지 뭐. 알겠습니다. 제가 오랜만에 사주 한 명 들고 왔어요. 네. 사주 한번 봐주세요. 네. 남자분이고. 남자고. 이름이요? 맞다. 습관이 돼가지고. 네, 시작할게요. 네. 멈춰 있어. 뭐가요? 뭐가요? 기운이? 기운이 멈춰 있는데, 생각하는 느낌은 안 들어오고, 떠도는 느낌만 들어온달까? 그래요? 이 사람의 속을 들어가 보면, 이 사람이 지금 뭘 준비하고 있다, 생각하고 있다의 어떤 그런 것들은 좀 모르겠고, 그냥 이 사람이 그냥 왜 벙어리가 떠돌듯이 진짜요? 이렇게 떠돈다? 목적이 없다? 뭔가 멈춰 있는 건가요? 모르겠어. 선생님도 손님 진짜 많이 보셨잖아요, 그동안. 이런 기운, 이렇게 멈춰 있는 기운, 뭐 이런 사람도 있었어요? 아니요, 없었어요. 없었어요. 그냥 근데 딱 하자마자 처음 멈춰. 만약에 이 사람이 사람으로 앞에 앉아 있다면, 너 아무 생각도 없니? 너 산 사람 맞니? 너 아무런 뭐 계획도 없니? 뭘 하고 있니? 반문했을 것 같아. 진짜요? 모르겠어. 이 사주는 화려한 사주거든. 사주는 화려한 사주야. 사주는 이 구설은 좀 있지만 인기 있는 사주고, 또 나를 따르는 추종자도 있는 사주고, 또 이 사람의 사주를 들어가 보면 사람한테도 또 잘해. 믿음하고 상관없이 그냥 잘 주고받아. 진짜요? 그리고 자기 자신을 한없이 내려놓으면서도 할 말을 해야겠다. 뭐 이런 사주라서 화려한 사주라고 볼 수 있는데, 약간 연예인의 기질보다는 정치적인 기질이 좀 높을 수 있고, 그러니까 이렇게 군림하는 기질. 그리고 자기의 생각에 대해서 말을 잘하려고 늘 정리정돈을 계속 하는 사람처럼 보이기 때문에 만들어진 치밀함의 사람이다, 이렇게 보여지는 거지. 이 사람은 진실한 사람일까요? 진실? 그냥 자기가 본 걸 맞다고 하는 사람? 그게
자기가 본 게 진실이라고 생각하면 진실인 거지. 맞고 안 맞고는 내 생각 아닌가? 사람들이 이 사람한테 가장 궁금한 게 그거예요. 그동안 이 사람이 뭔가를 주장을 했는데 그게 정말로 진실돼서 주장을 한 건지 아니면 뭔가에 그냥 어그로를 끌기 위해서 그런 말을 했는지. 쇼맨십이라고 보기는 좀 어렵고 자기 생각이 무조건 맞아야 된다고 생각해. 그러니까 잘못을 인정하는 것이 쉽지 않은 사람. 왜 우리가 한 사람을 두고 너 보는 방면에 따라서 엄마가 보는 방면이 다 다르잖아. 보는 방면에 따라서 자기가 맞다고 생각하면 맞는 사람인데 정치적인 어떤 군림에 하는 그런 게 있는 성품이기 때문에 자기가 본 게 맞다고 굳이 얘기해야 된다. 그리고 없는 얘기를 하는 것 같지는 않는데 자기의 말이 맞다고 얘기를 해야 되기 때문에 과대 포장이 될 수는 있다. 아 그래요? 과대 포장이 될 수도 있다. 될 수는 있다. 그럼 그동안 이 사람은 그런 막 구설을 막 몰고 다녔어요. 본인이. 왜 그렇게 그런 행동을 하고 다녔을까요? 그동안? 화려한 사주기 때문에 자기가 화려하고 싶지 않아도 화려할 수밖에 없었을 거고 또 추종자가 있었던 걸로 자기를 옹호하는 사람들도 있었던 걸 보이기 때문에 그 안에서 그냥 찬반 논쟁이 이루어지지 않았을까 싶어. 근데 부정당하는 걸 굉장히 못 견뎌하고 자기가 자기가 인기가 없어지는 거에 대해서 되게 힘들어하는 부분이 많다라고 보고 이 사람의 삼재는 타는 삼재였다고 보기 때문에 몸수도 마음수도 괴롭다 소리가 나오는 거지. 그래요. 알겠습니다. 이거 그냥 빨리 알려드리고 좀 더 질문을 해볼게요. 선생님 이분이 기자 출신 유튜버예요. 김효라고. 아, 나 얘 알아. 죽었잖아. 죽었어요 이 사람이. 그러니까 이제 선택을 해서. 그래서 선생님이 멈춰 있다는 얘기를 했나 봐요. 그러니까 보통 손님들은 기운이 있는 사람이 와서 보니까 제가 그래서 그걸 여쭤본 거였어요. 보통 손님과 다른 점이 뭐였냐고. 네, 선생님도 본 적이 없는 뭐 기운이라고 하셨잖아요 저한테. 이 사람이 그거를 이제 잠시만요. 연예인들을 협박해서 돈을 뜯어낸 혐의로 구속 심사를 안 뜬 상태였어요. 연예인한테 돈을 뜯어냈다. 네. 몇 억씩 뜯어냈나 봐요. 혼자? 그건 모르죠. 혼자 아닐걸? 혼자가 아닐 거야. 이 사람은 군림하는 사람이야. 누군가에 의해서 군림하고 누군가한테 옹호를 받는단 말이야. 근데 그 중에서도 가짜로 얘가 막 어그로를 끌은 적도 있었대요. 그러니까는 아니 걸릴 게 뻔한데 왜 그런 거짓말이라고 아니 거짓말인지 아닌지는 결론은 나진 않았어요. 근데 이 사람이 아무튼 뭐 억울하다고는 하는데 이렇게 죽은 거 보면은 뭔가 어느 정도 그게 자기가 조금 거짓말을 하고 다녔다라고 볼 수밖에 없지 않을까요? 나쁘다 안 나쁘다를 표현하는 게 이 사람한테는 사실 뭐 나쁜 면도 있고 안 나쁜 면도 있고 복잡한 사람인데 일단 화려하다는 걸 계속 들어가요. 화려한 사람이다라고 들어가는데 만약에 내가 너 도둑질하는 걸 봤어. 봤는데 내가 도둑질하게 봤는데 너 했잖아. 이거에서 그냥 이걸로 끌고 가는 것 같아요. 근데 나는 이 사람 혼자서 무언가를 막 좌지우지 했다고 보여지지는 않고 거기에서 주변에서 또 옹호했던 걸로 보이기 때문에 단독의 어떤 느낌보단 이 속속들이 가면 엮여 있는 게 있고 이 사람이 돈이 왜 필요한가를 바라보면 이 사람이 그렇게 살면서 돈이 그렇게 부족해 보였던 사람이 아닌 것 같거든. 평소에도. 그렇게 많이 뭐 부족해 보였던 사람은 같지는 않은데 자기가 밀고 있거나 어디 가서 또 좀 큰 돈이 필요하면서 또 뭐 심하게든 적게든 괴롭힘 아닌 괴롭힘을 봤을 거라고 생각을 하는데. 선생님 말씀대로 그 가로세로 채널이라고 그게 강용석 그 변호사 그 사람이 하는 거거든요. 그 사람이랑 아무튼 뭐 몇 명 있어요. 김세희 뭐 그쪽 대표랑 그 사람들이랑 그냥 엄청 어울려 다니긴 했어요. 그러면서 뭔가 좀 그렇게 주변 사람들이 만약에 그런 사람들이 안 붙었으면 이 사람은 이렇게까지 살진 않았을까요? 그런 사람하고 안 붙었어도 구설은 존재해. 자기의 어떤 나쁜 면모는 또 드러나. 어딜 가도 그런 면모는 드러나지만
원체가 이 넘사벽의 그 강용석 씨 아니야? 그렇죠. 넘사벽이니까 그 사람하고 대화를 이어가려면 맞장구 쳐줘야 되는 부분도 필요했겠지. 맞장구 쳐. 그냥 한 사람의 고된 인생이지 않을까? 이 사람이 그 연예인들한테 아무튼 그렇게 돈을 편취를 했는데 그게 나중에 문제가 생길 거라고 생각은 안 했을 거예요, 이 사람이. 왜냐면은 기자 출신에 그래서 어느 정도 머리가 똑똑한 사람이었을 거예요. 근데 나는 묻고 싶은 게 있어. 이런 게 이 사람이 표면으로 드러나서 그렇지 없는 문제는 아니었잖아. 뭐 기자들이 뭐 연예인 돈 뜯고 뭐 하는 거는. 근데 그게 이제 그 김용호라는 사람이 맞는 것도 얘기를 했는데 아닌 것도 불려서 얘기한 게 아닌 것도. 네, 그러니까 그러면 왜 그런 행동을 했나가 좀 의아한 거예요. 왜냐면은 이 사람도 어느 정도 공부를 해서 기자가 된 거잖아요. 뭐 기자 출신이라고 하는 거니까 내가 정확히 어디 기자인지 모르겠지만 어느 정도 머리가 있는 사람인데 왜 그런 뭔가 유언비어라 그래야 되나? 그냥 몰려가다 보니까 빠져나갈 수 없지 않을까? 여기 몰아가다 보니까 자기가 낭떠러진데 거기에서 또 살라다 보니까 또 이렇게 넘어간다고 하는 것들이 또 그 큰 구설이 되고 구설이 내년까지도 굉장히 좀 크게 이루어져 있기 때문에 끝없이 이 사람을 두고 이렇게 했겠지. 쪼았겠지 사람들이. 근데 한 30%는 또 이 사람 응원하고 들어온 사람이 있기는 또 있어. 있긴 있을 거예요. 없지 않아요. 뭐 옹호하는 사람도 충원을 하던 옹호를 하던 이 사람을 돕던 응원을 하던 그런 사람들이 있어. 근데 그런 사람들도 뭐 정신병자로 보이지도 않아. 맨 도움을 받건 뭐 그런 사람들이 또 있다고 얘기를 해. 그래서 이 사람은 나쁜 사람도 좋은 사람들이라고 판단할 수 없이 그냥 사람이 죄를 지었고 그 죄를 자기 스스로 그냥 목숨으로 쳤다고밖에 볼 수가 없는. 이 사람 만약에 이런 극단적인 선택을 안 했으면 감옥 갔을까요? 갔죠. 갔어요. 뒤지게 내 후년까지는 좀 고생을 하다가 내후년부터는 좀 그래도 핀다 소리가 나오는 거지. 태생적으로는요? 태생적으로 이 사람은 좀 똘똘해. 신빙성이 있는 사람이에요. 똘똘해요. 태생은 똘똘해. 어려서부터 똘똘해. 말도 잘하고 어디 가서 예의도 바르고 뭐 이쁨 받기도 하고 맨 똘똘하다 해. 그러니까 환경이 사람이 이 주위 사람이 이 화려함을 어쨌든 윈윈하면서 해먹다가 이제 이 남자가 제일 먼저 자빠진 거지. 왜 우리가 전쟁을 치러도 이 맞는 사람들이 있잖아. 제일 먼저. 그런 그냥 힘든 삶이었더라고. 이 사람이 그 극단적 선택하기 전에도 부산 이 사람이 해운대 쪽에서 그 선택을 했거든요. 호텔에서. 그거 하기 전에도 고깃집에서 막 여자를 강제 추행하고 막 그런 게 있었어요. 그러니까 정말 이 사람은 끝까지 간 건가요? 저는 아니 그렇게 주목을 받고 지금 문제가 이렇게 일어나는데 왜 그런 또 행동을 했을까요? 왜 사람이 너무 사랑하는 사람하고 이별을 하면 네. 경험이 있어요? 매달려도 보고 울어도 보고 죽는다고도 해보고 뭐 사랑한다도 해보고 우리가 순간적으로 정신 또라이 같은 행동을 많이 하잖아. 스토커 짓도 해보고. 왜 우리가 스토커들 보면은 그렇잖아. 여자한테도 빌었다, 매달렸다, 화냈다, 던졌다, 죽인다고 했다, 죽는다고 했다. 막 그런 여러 가지 행보를 보여주잖아. 정신 나가는 행동을. 그냥 순간적으로 이제 자기가 하도 이제 고립이 되다 보니까 정신 찬란이 일어나면서 자기가 해결 방법을 못 찾았기 때문에 이거저거 다 난리굿을 하다가 이제 죽은 것다고밖에 보여지가 않은데 이 사람 자체는 아직도 자기가 할 말이 많아. 아 그래요? 아직도. 그러니까 다 못하고 간 말이 많고 또 왜 우리가 죽으면서 자기가 후회하면서 또 왜 그렇게 살았을까 하는 그런 번뇌도 많기 때문에 이 사람의 뭐 가족이나 됐을 때는 이 사람을 두고 집안의 우환이 계속 끊이지 않을 수 있어요. 이 사람이 죽고 나서. 왜냐하면 이 사람이 잘못을 했건 안 했건 자기가 한이 있다 하거든. 이 사람이 죽기 전에 녹취가 있어요. 거기에 억울하다는 얘기가 있었어요. 그러니까 자기 한이 있어. 그러면은 이 남자가 떠돈다 보면 자기 할 말을 자꾸 해야 되는 거야. 그럼 이게 해코지 아닌 해코지가 되는 거지. 그럼 이게 집안의 우환이 돼버리는 거야. 그래서 이 남자를 두고 곱게 갔다고 볼 수도 없고 자기가
자기가 자기 할 말이 없다고 볼 수도 없어. 그래서 이 사람 누구 나쁘다 안 나쁘다 할 수가 없이 그냥 어떨 땐 나빴고 어떨 땐 좋았다 이거야. 그리고 나쁘고 안 나쁘가 상처받은 사람은 상처받았었고 아닌 사람은 아닌 게 맞잖아. 그치? 그러니까 이 남자를 두고 보면은 그냥 희생자야. 희생자. 자기 멘탈을 못 껴서 꺾어져버리는 희생자. 응. 아마 근데 이 사람이 죽기 한 달 반 정도부터가 엄청 어둡거나 사람이 사람 같지 않았을걸? 그 옆에 사람들만 알겠지만 이 사람이 산 사람 같다 느껴지지가 않아. 왜냐면 계획했던 죽음이기도 하거든. 좀만 잘못되면 죽어야지. 이렇게 하면 죽어야지. 자기가 한순간에 선택했다고 보기는 어렵지. 어찌됐든 안타깝긴 하네요. 마지막 명복 빌면서 마무리할게요. 고인의 명복을 빌어주는 것도 빌어주는 건데 이 고인이 잘 가려면 집안의 우환이 끊기지 않으려면 이 사람의 말을 들어줘야 돼. 한을 들어줘야 돼. 그래야 이 사람이 곱게 가요. 알겠습니다. 네, 감사합니다. 알겠습니다.